다음 노래는 다음 노래는 미국 노래입니다 Proud Mary 물레방아 인생이라고 제가 번역을 해서 불렀습니다 다음 노래는 다음 노래는 다음 노래는 다음 노래는 다음 노래는 불레방아 인생 역사에서 롤리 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 한번 더 돌고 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 세계 돌고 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 아멘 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 이 시각 세계였습니다. 이 시각 세계였습니다. 이 시각 세계였습니다. 감사합니다. 다음은 향수를 조용남 씨와 함께 불러드리겠습니다. 감사합니다. 실개천이 휘돌아 나가고 벌룩대기 황소가 해설비 금비 게으른 구름을 우는 곳 그곳이 참아 꿈엔 들리칠리야 7하루의 태가 식어지며 빈 밭의 밭의 밭바람 소리 말을 달리고 열분조름에 겨우 늙으신 아버지가 진병에 늘 보다 고이시는 것 그곳이 참아 꿈엔 들리칠리야 그늘에서 자란 내 마음 파란 하늘빛이 그리워 이 시각 세계였습니다. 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 밤에는 성은표 알 수도 없는 모래서로 팔을 옮기고 소리 까마귀 우지지껏 지나가네 조란지고 흐릿한 불빛에 돌아앉아 도란돌아 거리는 곳 오 시차만 꿈연들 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 일찍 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 평화를 사랑하는 동양의 조용한 아침의 나라 그곳에서 일어난 전쟁 이름 모를 낯선 사람들의 자유와 평화를 위해 머나먼 이국당을 찾아온 사람들이 있었다 21개국 유엔 참전 용사들 국군은 연합군의 도움으로 전진하기 시작했다 압록강까지 진격했고 인천 상립작전을 통해 서울 수복에 성공했다 그리고 전쟁은 그렇게 끝이 났다 총 194만여 명이 참전 현재까지 생전하고 있는 참전 용사만 해도 53만 명 참전국들의 헌신과 희생은 해호와 잿더미 속에서 희망과 가능성을 찾을 수 있게 해주었고 우리를 다시 뛰게 해주었다 우리의 우방 우리의 친구들 힘없이 쓰러져간 젊은 청춘이여 그대들이 있었기에 오늘날 우리가 있다 모두가 그대들 덕분이다 우리의 혈면은 영원할 것이다